พ่อครูบาก็เป็นคนลาวเทิง กวยบรูจาโดยมอยเดอะคือกัน แม่ครูบาก็เป็นคนลาวเทิงคือกัน จ้ำหัวงัว จ้ำหัวควาย ไปจ้ำข้าวโพด จ้ำหยังถึงหัวนอน ก็ตอนแรกมาเห็นแต่หนูกับมดกิน แม่นอึ้งๆ อยู่ สุดท้ายมาครูบาพิจารณาแล้วว่า มันฮับบ่ได้ ผีฮับบ่ได้ แล้วครูบามาบวช มาบวชแล้วครูบามาอยู่ในผีป่าช้า ตลอดเวลา 4-5 ปี ครูบาเลยพิจารณาว่า ผีนี่ฮับส่วนบุญ องค์สัมมาสัมพุทธเจ้าบัญญัติไว้ว่า ผีเนี่ยก็ฮับส่วนบุญ ผีเปรตปุถุชนนี่นะ ก็เลย เฮาก็เลยเฮ็ดบุญเท่าคู่มื้อนี้ อุทิศส่วนบุญ ยะถาวาริวหาปูราปริปูเรนติ แปลว่า อุทิศส่วนบุญให้ผู้ที่ตาย ผู้ที่ล่วงลับไปแล้ว ให้ผีเปรตปุถุชนได้ไปเกิด มันเป็นเปรตเด้บ่ ช่วงเดิกๆ ดื่นๆ มา หม้อคอกระแตงเนี่ย หมาหอน แล้วเสียงหม้อดังค้องแข้ง ตี 1 ตี 2 นี่ แถวบ้านเฮานี่มี ทุกวันศีล อันนั้นเสียงผีเปรตเขาขอส่วนบุญ เจ้าไปย่างโลดนี่ แต่หัวนี่ เจ้าเห็นโลดนี่ บางทีมันสั่นพุ่มใส่แม่นบ่ บางทีมันตบขี้ดินใส่แม่นบ่ บางทีตกแต่กกไม้แม่นบ่ แสดงว่าเขาจะได้ส่วนบุญ แต่เฮาเฮ็ดบ่ถืกบัดนี้ เฮ็ดบ่ได้ เฮาไปจ้ำ มันจ้ำแล้วมันฮับส่วนบุญบ่ได้เด้ ไปจ้ำ เพราะว่ามันบ่มีแข้วเด้ผีแม่นบ่ บ่มีมือแม่นบ่ เฮาต้องเฮ็ดพาข้าวให้พระครูบาอาจารย์ อยู่ใกล้วัดใด เฮาเฮ็ดใส่วัดนั้น เฮ็ดพาข้าวพาหนึ่ง บ่ต้องมีหยังหลายดอกการเฮ็ดบุญนั่น บ่ต้องมีเงินมีคำดอก ไปใส่บาตรได้ ไปลงสังหารได้ ไปเฮ็ดพาข้าวพาเวนได้เด้อโยมพ่อโยมแม่ การให้ทานคือกัน เจ้าบ่จำเป็นต้องมีเงินหลายมากมายมหาศาลดอก เจ้าแค่ให้ทานชีวิตของผู้อื่นเขา ก็เป็นบุญมากมายมหาศาลแล้ว เจ้าบ่ฮ้ายลูก บ่ฮ้ายเมีย บ่ตีลูก บ่ตีเมีย บ่ฮ้ายพ่อ บ่ฮ้ายแม่ ให้กตัญญูกตเวทีต่อพ่อต่อแม่ ดูแลเพิ่น ให้เว้าดี คิดดี กระทำดี เจ้าก็เป็นเทวดาได้แล้วเด้ บ่ยาก คันเจ้าฮ้ายพ่อฮ้ายแม่ ตีพ่อตีแม่ เจ้าสิตกนรกได้ เห็นบ่ เฮ็ดบ่ดีต่อพ่อต่อแม่ ผีแก่เขามรหก เพิ่นเว้าตะกี้แม่นบ่ เพราะฉะนั้น เฮาเฮ็ดคุณงามความดีได้ คุณงามความดีนี่อยู่ไส ฮู้จักบ่ บ่ว่าอยู่ทางโลกหรือทางธรรม เฮาเว้าดี คิดดี กระทำดี